หลังจากหวีตะกอในดากระเชนเนี่ยสวัสดิ์สับปีเตอร์กาก็ทำสวยสับมาโอ้บางปอนช่างงานเนี่ยยำจะมวยนึงกะปิไอ้กะปินั่งเพลินไอ้ไหนนะเห็นเหมือนเต้นนี่กะปิเพลินไอ้โอ้ยมีเหมือนเมาจังเนาะขับมองจ้า
lâu dương chập đam đã tật đắm nàng ngày lâu dương chập đam bạc lường ghẹ dương cha đã đam tật nóng rồi hồ đòi tật nóng dịp phục đào bê na tật nóng phúc chăm dương cho xoài nóng mọt sọc ná lâu bông ốn tật bọc nhung đam nóng cứ thả bàn phục hơi ná chứng nhung chập đam lực vị chân mọt sấn cha có mọt tiết bằng nhung cho xoài dương nóng hai nâng ở mặt cát và đồ chị chay chay bằng nhung là nhung tìm thôi chua dù mà đã trôi tay mà đòn chả nâng ngày là tập cái đào nắng vì phú là nhìn chạm với trồn chồng là bay sọc viên nè mong con á cha dừng sọc viên chồng tam viên là dạng pê ở pi này ti tập bay này ti đấy nè nâng ngày vườn trắng làm bay ao viên nắng cha cũng ao bị chu và sàn xoay dừng chu ấy bị chuôi cũng ao chu nâng ngày nhập đào viên trắng cha tục vi rồi dạ pe pi này ti tới chăm dương sang vi chân nhé nàng ngày lời to mà thiết vi là ông po hiện khơi vi rồi sập po á nè cha nàng pe nắng dương chập đam đu vi chân máu đặt chỗ nàng tập để chẹt liềm cha cái na xoay dương vi bàn to vi pu chân tới vi là mà sập po vậy hay cái na sập po dương sưởng vi máu đặt vi chỗ cha trong tập chè dương trắng sơn máu từng mặt cả từng ấy nữa chè với sập bò ấy dương ắt thôi trắng từ xoài dương ắt ngàn nhất tỏ dương thôi trắng bằng xoài dương cả dương nó bị ngàn ấy chè dương nó có bị ngàn này phải chỉ chè chót lên chót hay mặt cả nó từ chỉ ngàn xuôi xuôi xoài nó có xuôi xuôi nè cứ chỉ là việc thứ cha cái đập xoài hay dựng đại việc thèm nơi không tập trắng cha na tập nông vi lan cái đá dựng ai đầu vi cha đầu tập vi thèm đồng tiền ở việc trẻ ngồi xoài dưới nó cái đá toàn á nó ngày là bắt toàn mà tiết dựng xoong vi trên máu vô vi tập đại không tập cọ mình mà đồ chà đặt trong tập có class C về tục mọi bàn cả là màu ông tứ màu bị suy phổ bị trẻ nhé bông bồn bông bồn e đặt viên được không tập trẻ có bán bà cha bà dồn một đặt trong tập cọ có bán đấy bên tay để xa tài vị thi ní thừa ở dương nắng, tua tiền tới xoài dương nó việc có suối, trà mà cạn dương nó có bị sười trà, bây giờ ta cọ nó cọ từ lừa nữa, cọ là nào ấy, ngay thèm viên chân tới ở ban cả là máu chăm dương xoắn vi trình hay thưa bạn nít xoài bao dương thì dương vô vì thật thưa chua vì thưa ao xoài dương nó suy ngay tại mà đòn lâu bọn ôn tạm đan tu sna mùi nhiều mình ta chuyện nhé cha lâu khơi thả vẽ trầm tật cọ bọn nhóm nó nhóm thèm vô cả là máu á thì thèm tay tay nhóm nhóm thèm vô cả là máu rồi vì chẹo xuôi này mà đón chà lời dương chập đam xoắn xoài dương chèn máu này này xoắn về chân mà đặt cái chén chà xoắn bên chân máu xoắn chân vì ta cỏ á
อวิสวะตังติงจังต่อมาจำยืงนั้นลีเครื่องซามอวิชงันจ้าหลังนี้ต่อไปวิสวะหายหน้าวิโจจังเต๋อในยืงลีเครื่องซามนะจ้านี่มาใส่สุขเนาะยำปลาวีมาเวกมาเวกนั่งเรื่องท้องในบางปนนะนี่เวกนั่งเวกนั่งเรื่องท้องจะให้ยำเพิ่มบอลปันเฮมบอลยำเพิ่มผู้ยำเพิ่มใส่ชุบขนอนั่งบอลแต่มาเวกจะให้ยำอดเพิ่มบิเจนเต้ในซาแต่ยำอดยำบิเจนเนาะจังบ่บางปนไอ้ดักบิเจนไอ้ดักเตอร์อันนี้สกอร์ซอจะปีบีจะบุญนะบุญอะเวตูดนั่งนั่งไงให้บองจังบองปูนจังเผอบิเจนี่บองปูนนะติดเจ๊มั้งมาจับเจ๊มั้งนะนั่งไงเดี๋ยวซานยมยมอดยำบิเจนจังยมอดปลาเต๋ปีมดยมตลอดยำบิเจนเลยเลยเนี่ยใหม่จะต่อมายังกัดมาตีมาเต้อาดักมวยปีจะตามจะนองจะโนจะบองโอนแบบบองโอนจะจัดยำฮัลเต้ดักพรำกรอบไอ้ยังเตอแบบมันจะจัดยำฮัลเต้จะทำแต่ปีด้วยกับใบกับบานได้ให้ได้ไล่ย้มจะมันปกายเต้คางฮัลจะปกายยำมาจู้แต่มันปกายยำฮัลนะยังไงแล้วใบขวบนี่ตกเปดักโจกนองปอบแล้วดักปนิเต้ผูกไหลวิคาร์คลังตอนนั้นวิคาร์คลังอยู่เจ๊ย้ำวิกบ้าวิกาห้าอยู่ยังไงให้บอมป์อ้นยังจะบอลวีนจังจะบอลวีสับจังนะตัวม้ายังตกวีจ้าตกถมพยายามไม่ตีไอ้จังตื้อยังไงเราตัวปีบานปาวีตกถมปรำดำตีแต่หมดเพย์เนี่ยตีหายงมดูวีอย่างมันดักโจ้โจ้ขนมปอบจัวมุ้ยบองโอนไอ้ดาแก้วกับบ้านดาจัวกับบ้านเอาแต่บองโอนจ่าเมียนนะจ่าวิธีเงี้ยๆขนมกาเปอร์สวายชุบหรือก็ชุบสวายจ้าคือทัดงั้นสวยซับจ้าคือทัดเงี้ยเงี้ยเหมือนแต่บองโอนก่อนแต่บองโอนเธอระเบียบนี้ตามยืนขยมเต้นุบองโอนหนังบานตัวตัวเตียนจ่ารับสบายจุ๊กหรือก็ใจใจจุ๊กจ่าหรือก็มากัดจุ๊กจ่าลีจีมวยขณีจ่าบานจังเงี้ยแต่มาดองนะบองโอนนะคือทั้งเงี้ยเงี้ยเต้ขนมกาเธอจ่าหมึกหมึกจูจ่าจุ๊กจุ๊กจ่าแบบนี้หนังไงแล้วนี่คือทารุ่ยเจสันจ้าระเบียบเฟอร์กระดับสไปชุ่ยมะกะชุ่ยนังเจชุ่ยจ้าคือทั้งเงี้ยเงี้ยแบบนี้คือรุ่ยรอนหายจ้าอดยังอาโยวีจ้าจะดักนองตูตะเกาะให้จำไซโยมาตะตัวตีนจ้าบองโปนนังคืนอีเซน้องกูดูเจียตายมาดองคือจะช่างเงินเด็กมวยจ้าเฮ้สวยขี้เงาเตียดพองบองโอนนะยังไงงานให้สวยเตียดจ้าเลยแบบนี้ระเบียบเธอจุดสบายได้ขยมบางหางบองโอนจ้าคือทารุ่ยดอนหายจ้าประตอม้าสายล้างจำยืนโยตัวเตียนกานาเยืนเธอเพลียมยามเพลียมเบียตอนโจจีเตโยเบียตะดักนองตูตะก้อจ้าบัดกลมโรบีเอจิตจ้าเราไปได้ยืนบัดกลมโรบีเอจิตหายยังโยเบียตกนองตูตะก้อจ้าคือทำแบบนี้คืองี้งี้เมนเทนว้าวแล้วสักพลุยังไงจังดังถารูจีดโอ้ยกระดับสไฟจิรุนึงช่างเงินปนาตือนี่สวยงามมั้งกาก็ทำสวยสับมั้งโอ้บองโอนชิ้นใหญ่เนี่ย
ยำจมูกนั่งกะปิไอ้กะปินั่งเพลินไอ้นายนะเห็นเหมือนเต้นนี่กะปิเพลินไอ้โอ้ยมันเมาจังเนาะกับขับขับขับมองจ้าสวยแข็งอ่ะอะไรนี่มันต่อไปขยมบางฮันบางโอนปีดอกบีบเฟอร์จ่าสไวจุ๊กเชจุ๊กมะกะจุ๊กจ่าใจดมเลยจูดอกบางโอนแต่งออกนี่บานตุสนาดุยรอนหายขยมก็ส่งกรุบลมอ่อนกายนั่งจมเรียบเรียบบางโอนแต่ตรำนี่หายสัญญาจูบางโอนเว้นในวิดีโอทำไมบันต่อปีดส่งออกก้นจมปูสันดานจัดดอลออดอกบางโอนได้ตายแต่ดิยมโจตุสนาในวิดีโอดอกบางจึงขยมขยมก็ส่งประสิทธิ์โปรเจจูนบองโอนจะได้บานทุสนาในวิดีโอระบอยืนขยมส่งมาจูบในปุตตะโปแตงปรามประกาคืออายุวันนะสกขะปลแหล่นังปัดแดดพีเนกงใบคลีดลายจ้ะบองโอนปองปัตนาในสมบัตินะส่งมาบานสมบัตินุคือสมบัติมนุษย์สมบัติเทวดาสมบัติอัจฉริยะสมบัติเปรียนิเปียนส่งอกุลจะส่งจูมรีบเลีย